థ్యాంక్ యూ. చూసావా టొమాటోస్ సగం లాస్ కొన్ని పోయాయి. ఇది కూడా బాయే. ఓ ఇక్కడ అంతా ఫెన్సింగ్ ఉంది. ఎగ్ ప్లాంట్. తింటి వంకాయ. వంకాయ వంకాయ చిన్న చిన్న వంకాయ. ఏది వంకాయ చిన్న వంకాయ. ఇక్కడ ఒకటి. తీసుకో, ఇదిగో ఇదిగో. అక్కడ ఉన్నాయి నాన్న ఆ చెట్టుకున్నది. ఇక్కడ ఉన్నాయి కదా బేబీ ఎగ్ ప్లాంట్స్. ఎగ్ ప్లాంట్స్ ఇద్దామా? ఎగ్ ప్లాంట్. Thank you, baby. ఇక్కడ బాగున్నాయి. మనకు ఫామ్ ఉంటే నేను బుట్ట తెస్తావు. వంకాయలు బాగా వచ్చాయి. వంకాయ బాగున్నాయి. తెంపుదామా? ఇక్కడ ఉంది.